యంగ్ హీరో నితిన్ కేరళ కుట్టి ప్రియా వారియర్ గోవా బీచ్ లో ప్రేమ పక్షుల చక్కర్లు కొడుతున్నారు. నితిన్, రకుల్ ప్రీత్ సింగ్, ప్రియా వారియర్ కలిసి నడుస్తున్న చిత్రం చెక్. దర్శకుడు చంద్రశేఖర్ ఏలేడి చెక్ మూవీని తెరకెక్కిస్తుండగా ఆనంద్ ప్రసాద్ నిర్మిస్తున్నాడు. చెక్ మూవీ కథ రీత్యా ఒకే సాంగ్ ఉండనుంది. ఈ పాటను తాజాగా గోవాలోని అందమైన లొకేషన్లలో షూట్ చేశారు. నిన్ను చూడకుండా అనే రొమాంటిక్ సాంగ్లో నితిన్, ప్రియా వారియర్స్ రొమాన్స్ అభిమానులను అలరించనుందని తెలుస్తుంది. నితిన్ ఒడిలో ప్రియా వారియర్ హోయలు పోతున్న ఫోటో చూస్తుంటే ఈ సాంగ్ ఎలా ఉంటుందో అర్థం చేసుకోవచ్చు. నిన్ను చూడకుండా అనే పాటకు కళ్యాణ్ మాలిక్ సంగీతం అందించగా శ్రీమణి లిరిక్స్ అందించాడు. చెక్ మూవీని ఫిబ్రవరి 26న ప్రేక్షకుల ముందుకు తీసుకొచ్చేందుకు చిత్ర యూనిట్ సన్నాహాలు చేస్తుంది.